హాయ్ ఫ్రెండ్స్, ఈరోజు లెమన్ రైస్ అండి. చాలా సింపుల్. ఎలా ప్రిపేర్ చేయాలో ఒకసారి చూద్దాము. లంచ్ బాక్స్కి ఈజీగా ప్రిపేర్ చేయవచ్చు. ఇప్పుడు ఇంగ్రీడియంట్స్ అండి. ఒక్క లెమన్ తీసుకున్నాను, అలాగే పచ్చిమిర్చి, ఒక కప్పు పల్లీలు, పోపు దినుసు, కొద్దిగా కొత్తిమీర, ఎండు మిర్చి అండి ఒకటి, అలాగే కరివేపాకు తీసుకున్నానండి. ఇప్పుడు స్టవ్ మీద ఇలా కళాయి పెట్టానండి. కొంచెం ఆయిల్ హీట్ అయిన తర్వాత ఇలా పోపు దినుసు వేసుకుంటున్నానండి. ఆవాలు, జీలకర్ర చిటపట అయ్యేంత వరకు. అలాగే ఒక కప్పు పల్లీలు వేసుకుంటున్నాను. ఇలా పల్లీలు వేసిన తర్వాత ఒకసారి కలుపుకోవాలండి. అలాగే ఒక ఎండుమిర్చి వేస్తున్నాను. ఇలా తుంచి ఇలా వేసిన తర్వాత కొద్దిగా కలర్ చేంజ్ అయినంత వరకు. అలాగే పచ్చిమిర్చి ఇలా పెద్దగా కట్ చేసి వేసుకుంటున్నానండి. ఇలా వేసుకోవడం వల్ల టేస్ట్ బాగుంటుంది. అలాగే కొద్దిగా కరివేపాకు వేసాను. ఇలా వేసిన తర్వాత కలుపుకొని ఒక స్పూను పసుపు యాడ్ చేస్తున్నాను. యాడ్ చేసిన తర్వాత సిమ్లో పెట్టుకోవాలండి స్టవ్, లేకుంటే మాడిపోతుంది. అలాగే కొద్దిగా లాస్ట్కి ఇంగువ వేసి స్టవ్ బంద్ చేద్దామండి. ఇప్పుడు ఒక ప్లేట్లో ఇలా అన్నం తీసుకున్నాను. అది కొంచెం చల్లగా అయ్యేంత వరకు బాగా ఇలా రైస్ అంతా చల్లైన తర్వాత లెమన్ పిండుకోవాలండి. ఇప్పుడు ఇలా లెమన్ పిండిన తర్వాత ఒకసారి బాగా మొత్తం రైస్ని ఇలా కలుపుకోవాలండి. బాగా మిక్స్ అయ్యేటట్టు ఇలా కలుపుకున్న తర్వాత ఇప్పుడు తాలింపులో వేసుకున్నాను చూడండి. ఇలా వేసిన తర్వాత మొత్తం కలపాలండి. తాలింపు మొత్తం ఇలా మొత్తం రైస్ మిక్స్ అయ్యేంత వరకు బాగా కలుపుకోవాలి. ఇలా కలిపిన తర్వాత రెడీ అయిపోయిందండి. ఇప్పుడు ఏమైనా సాల్ట్ ఏమైనా తక్కువ ఉంటే చూసి వేసుకోవాలి. నేను కొద్దిగా సాల్ట్ వేసుకుంటున్నాను. ఇలా వేసిన తర్వాత ఒకసారి ఇలా కలుపుకొని ఇప్పుడు లాస్ట్ కొద్దిగా కొత్తిమీర వేసుకుందామండి. ఇలా వేసిన తర్వాత స్టవ్ ఆఫ్ చేద్దాము. ఇలా ఆఫ్ చేసిన తర్వాత రెడీ అయిపోయిందండి. చూడండి లెమన్ రైస్. ఈ రెసిపీ మీకు కూడా నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.